Bike khoklaimungni mamlao romjakha tei khoroksa, mankha khokjakmani bike khobwi scooty. Agartala Lichubagan Konabon khobwi Bishalgarh amchaio bike khoklaimungni patimungo khorokba sikokno romkha MCC thanani police. Borokno kok swngpinimani yagulo tei khoroksani mung kasui phaikha. Tangsalni horo Lichubagan amchaio tei khoroksano bo romkha MCC thanani police tei bini thani mankha khokjakmani bike khungsa khobwi scooty khungsa. Romjaknai bike sikok abini khokjakmani bike no bini hwnwi samani koktwma. Haiphano police bini kokno poito chaya wngma bai scan tei report o naima ulo sawi mankha scooty kubuni borokni mungwi se register khlaijak hwnwi. Kwrak salo Agartala MCC thanani OC Paritosh Das sakha, bike khoklaimungni mamlao tabuk sak jora twi romjakha khorokdok hwnwi. Romjaknai kwtal bike sikokno police remand sanwi dorbanogo tisajaknai hwnwi sakha OC Paritosh Das. গতকালকে আমরা একজন লোককে অ্যারেস্ট করেছি, যার বাড়ি লিচু বাগান। তার কাছ থেকে আমরা স্কুটি এবং জিজ্ঞাসাবাদে আমরা একটা বাইকও তার পজেশন থেকে আমরা রিকভারি করি। যাকে আমরা অ্যারেস্ট করেছি তাকে 15/2026 কেস কানেকশনে আজকে আমরা পুলিশ রিমান্ড চেয়ে কোর্টে প্রোডাক্ট করব। এই ঘটনার সঙ্গে বাইক লিফটিং এর সঙ্গে আগরতলা সহ কোনাবন, বিশালগড় বিভিন্ন একটা গ্যাং আছে, যার মধ্যে আগেও আমরা এই কেস কানেকশনে আমরা ছয় জনকে অ্যারেস্ট করতে সক্ষম হয়েছি এবং বর্তমানে তারা এখন জেলে আছে। আর কালকে যাকে আমরা অ্যারেস্ট করেছি তাকে আমরা জিজ্ঞাসাবাদ করে আর তার সঙ্গে কোন কোন গ্যাং আছে বাইক লিফটিং এর আমরা উদ্ধার করতে সক্ষম হব এবং এখন পর্যন্ত টোটাল তাকে নিয়ে ছয় জনকে আমরা এই case connection arrest করেছি। অ্যাকচুয়ালি তার পজেশন থেকে যে স্কুটিটা পাওয়া গেছে তাকে আমরা ইয়ে করে দেখছি, ইয়ে করে দেখলাম, number screen report এনে দেখেছি যে স্কুটিটি যার নামে আছে তার বাড়ি হলো এয়ারপোর্টে একটা অ্যাড্রেসে, কিন্তু কালকে আমরা তাকে লুক আউট মানে আইডেন্টিফিকেশন করতে পারিনি, কিন্তু তাকে জিজ্ঞাসাবাদে সে বলল যে স্কুটিটি তার মামার, কিন্তু নাম অনুযায়ী এবং তার নাম অনুযায়ী, যাকে অ্যারেস্ট করেছি তার নাম অনুযায়ী এবং স্কুটির মালিকের নাম অনুযায়ী এই ধরনের কোনো তার কথার মধ্যে যুক্তিকতা আমরা পাইনি। আমাদের এখানে কোনো মিসিং ডায়েরি করা হয়নি, কিন্তু আমরা এখন তদন্ত করে দেখছি অন্য কোনো থানাতে করা হয়েছে কিনা। এই কেস কানেকশনে প্রথম যে পাঁচজনকে অ্যারেস্ট করা হয়েছিল তাদের জিজ্ঞাসাবাদে যে তারা এই গ্যাংয়ের সঙ্গে অ্যাসোসিয়েট হিসাবে আমরা পেয়েছি তাদের ইন্টারোগেশন রিপোর্টে, এবং কালকে এই তথ্যের ভিত্তিতে তাকে আমরা অ্যারেস্ট করেছি এবং তার পজেশন থেকে একটা বাইক এবং একটা স্কুটি আমরা উদ্ধার করতে সক্ষম হয়েছি। Class 10, 12 painani bagwi keha kothoma kaham. Dyna Group of Institute Bangalore riye tongo free admission. Tre eligible students rokni bagwi government scholarship bo riyanai. Roni courses available tongo GNM and BSc Nursing, BBBSc, MSc, Paramedical and Pharmacy, BBA, BCA, BCom and MBA. College fee ni bagwi hinkhe nang wanani nangya, mani hinkhe government ni scholarship bai no pore mainai. Hostel fee mungha 4500 monthly marinai. Seats wngha limited, arbo ye daiphrwi nang bo number o contact khe di, tre admission larwdi. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট।